3년이 형 멀추댕이 낭락한 멀추 3년이 형 멀추댕이 3년이 형 멀추댕이 3년이 형 멀추댕이 4년이 형 멀추댕이 아니 내가 고장 3년이 형 멀추댕이 저기 우사 있다 우사 한 번 볼래? 네 여기 소가 80마리 우와 소가 있다 소가 많네 한 마리 있나? 다 팔았구나 한 마리 있네 이게 얼마나 많아 저 위로 올라가면 쪼만한 못이 있거든 저기 어릴 때부터 형님하고 밤따로 가는 거예요 제사 때 쓸 밤나무하고 저기 있어 우리께 원래는 여기가 사슴 키웠었거든 여기 지금은 없죠? 네 지금은 없지 오늘 완전 올 검은색인데요 형님? 네 안 더욱 가요? 머리 많아 안녕하십니까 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 올라갔다 올게요 빌라가 왔어 빌라가 왔어 안녕하십니까 빌라 갖고 왔어 그남부지 가지고 왔어 빌라가 하나 들어 지금 이 정도예요? 아니 혹시나 아 야 그름만 저 8초씩 받아와 아 감사합니다 네 조카가 원래 의대들 갔거든 그니까한테는 정주할머니지 내 할머니니까 정주할머니가 다 키웠잖아 할머니 소화 저 사랑아 그 아마도 expectations 에너지 정주의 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 정주의